މި ގަހަށް ފުންކޮށް ނަޒަރު ހިންގާލުމުން އަހަރެންނަށް ފެނުނީ ހަމައެކަނި ގޮފިތަކަކާ ފަތްތަކެއް ނޫން. ހިތްވަރުގަދަކަމާ ކެތްތެރިކަން. ފަސްގަނޑު ތެރޭ ވަޅުލެވޭ ކުޑަކުޑަ އޮށެއް. މީހަކަށް ހިލަމެއްނުވެ، ކަނު އަނދިރީގަ މަޑުމަޑުން ގަހަކަށް ބަދަލުވަމުންދޭ. މީހަކު ސަމާލުކަމެއް ނުދިނަސް، މީހެއްގެ ތަޢުރީފްގެ ބަހެއް ނުލިބުނަސް، ބިމުން މައްޗަށް އެރުމަށް މަސައްކަތް ކުރޭ. ގަސް ބިމުން މައްޗަށް އެރުމަށްފަހު ބޮޑުވަމުންދޭ. މޫތައް ބިމުގެ އަޑިއަށް ފެތުރި ވަރުގަދަވަމުންދޭ. މައްޗަށް ގަސް ހެދޭވަރަކަށް އޭގެ މޫތައް ފުނަށް ފެތުރެން ޖެހޭ. ތޫފާނެއް އަންނަ ހިނދު ބަލިކަށި ގަސްތައް ބިމުން ލުހިގެންދޭ. ބިމުގަ ވަރުގަދައިން ހަރުލާފާ ހުންނަ ގަސްތައް ކިތަންމެ ބާރަށް ހެލުނަސް ނުވެއްޓި ހުރޭ. ގަހުން އަހަރެމެންނަށް ހިޔާ ލިބޭ. އެ ގަހަށް ގެއްލުންދީ ގަޅިއުކާ މީހުން ވެސް ތަފާތެއް ނުކުރޭ. މޭވާތައް ފޯރުކޮށްދޭއިރު އެއީ ކޮން ފެންވަރެއްގެ ކާކުތޯއެއް ނުބަލާ. ހުރިހާ މޫސުމެއްގާވެސް ގަސް ދައްކަނީ ސާބިތުކަން. ފިންޏަކަސް، ހޫނަކަސް، އަތްވަކަސް، ވާރޭއަކަސް އެ ގަސް ޝަކުވާއެއް ނުކުރޭ. އެ ގަހުގެ ވެރި ރައްބުގެ އަމުރުފުޅަށް ކިޔަމަންވުމުގަ ދެމިހުރޭ. އަހަރެންނަށް ވިސްނުނު. ވަރުގަދަ ކަމަކީ މަޑުމައިތިރިކަމާއެކު ހާސިލް ކުރެވޭ ކަމެއްކަން. ކުރިއެރުމަކީ ލަސްލަހުން ހާސިލް ކުރެވޭ އެއްޗެއްކަން. ހަމަހިމޭންކަމާއެކު ދެއްކުންތެރިކަމެއް ނެތި މީސްތަކުންނަށް ފައިދާ ކޮށްދެވިދާނޭކަން.